캠핑 필수 아이템 장작. 캠핑의 필수인 국산 참나무 장작 비교 리뷰. 캠핑을 떠나면 장작이 젖어서 불 피우기 어려우셨을 텐데요. 그런 걱정을 덜어드릴 제품이 있습니다. 바로 강신의 장작 3중 방습 참나무 캠핑 장작을 소개합니다. 이 장작은 철저한 3중 방습 처리로 비가 오거나 습한 날씨에도 습기에 쉽게 노출되지 않습니다. 특히 3단계 건조 과정을 거쳐 최적의 건조 상태를 자랑하기 때문에 연기가 적고 불이 잘 붙습니다. 캠퍼들의 고민을 해결할 수 있는 이 제품으로 쾌적하고 즐거운 캠핑을 경험해보세요. 강신의 장작과 함께라면 당신의 캠핑이 한층 더 업그레이드 됩니다. 지금 바로 만나보세요. 캠핑 준비물로 고민하고 계신가요? 무겁고 불 잘 붙지 않는 장작 때문에 불편했던 경험 잊어버리세요. 가벼운 참나무와 편백나무로 만든 장작이 캠핑의 재미를 더해드립니다. 특히 참나무 캠핑용 장작 땔감 10kg 세트는 운반이 간편하여 캠핑장까지 부담 없이 가져갈 수 있습니다. 포함된 국산 불쏘시개로 손쉽게 불을 붙일 수 있어 소중한 시간을 절약할 수 있습니다. 장작은 적당한 크기로 잘려 있어 사용하기에도 매우 편리합니다. 캠핑의 즐거움을 한층 더 높여줄 이 제품으로 추억을 만드세요. 장작의 혁신으로 습기 걱정을 덜어보세요. 장작을 꺼낼 때마다 눅눅해져 있는 걸 경험하신 적 있으신가요? 비 오는 날에는 무겁고 젖은 장작 때문에 불편함을 느끼셨다면 이제 큐레스 3중 방습 참나무 장작 20kg으로 해결하세요. 이 제품은 장작이 습기를 머금지 않도록 3중 방습 포장이 되어 있어 언제나 건조한 상태를 유지합니다. 비가 오는 날에도 가볍게 들어 이동할 수 있는 편리함을 제공합니다. 큐레스의 디자인은 실용성과 고급스러움을 동시에 만족시킵니다. 이제는 큐레스 장작으로 편리한 생활을 경험하시고 품질의 차이를 느껴보세요. 지금 구매하셔서 보다 나은 사용 경험을 만나보세요.